Assamar East West Corridor at Bhangkor Durghotana Hongkotito Hose, Hatai Song Rastok High Potho Durghotana Nihoto Tinizon, Gurta Habe Ahoto Anazon Jubok, Nihoto Rian Difusa, Arnit Langtasa, Letkilen Lobom, Nihoto Letkilen Asil Agraki footballer, Bitosa Potterbabe Durghotana Hongkotito Hora, Bizu Kutapito Hose, Kisudin Purbeo Hongkotito Hosil, Onur Durghotana, Egoti, Paboho Durghotana Hongkotito Hose, Dimahasar East West Corridor at Bhangkor Durghotana Hongkotito Hose, Hatai Song Rastok High Potho Durghotana Tinizon Goi Jubok or Nihoto Hora Kobora Hippurse. মৃত্যু হৈছে তিনিজনৰ গুৰুতৰভাৱে আহত হৈছে এজন যুৱক নিহত হোৱা যুৱককেইজনৰ পৰিচয় পোৱা গৈছে ৰিয়ান ডিফুসা আৰনেট লাংথাসা লেটখিলেন লোভম এগৰাকী ফুটবলাৰো আছিল ফুকস্তব্ধ হৈ পৰিছে পৰিয়ালবৰ্গ আৰু এই মুহূৰ্তত আমি পুনৰ কৈছো আৰু লগতে যিজন ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰা হৈছে এজনক নিউজ এইটিনৰ এক্সক্লুচিভ ভিজুৱেলছ আহি পৰিছে হাফ লং চিভিল হস্পিটেলত আহতজনক ভৰ্তি কৰোৱা হৈছে আৰু রাইজর অভিযোগ যে বিধ্বস্ত পথৰ বাবে এই দুর্ঘটনা সংঘটিত হৈছে কাৰণ কিছুদিন পূৰ্বে একে ঠাইতে অনুৰূপ ঘটনা সংঘটিত হৈছিল বিধ্বস্ত বাটপথৰ বাবে এই দুর্ঘটনা সংঘটিত হৈছে এজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে গুৰুতৰভাৱে আঘাতপ্ৰাপ্তজনক ইতিমধ্যে হাফলং সিভিলত ভৰ্তি কৰোৱা হৈছে এটা অতি খুকা বহ দুর্ঘটনা ভয়াবহ দুর্ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত পুনৰ এবাৰ জনাইছো আৰু এই দুর্ঘটনাত তিনিজন চিতাতে নিহত হৈছে এজন ফুটবলাৰ আছিল এজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আঘাতপ্ৰাপ্তগৰাকী হাফলং সিভিলত ভৰ্তি কৰোৱা হৈছে অতি ভয়ংকৰ খুকা বহ দুর্ঘটনা ইয়াতে আমাৰ ডিষ্ট্ৰিক্ট আছে তো ইসকে লিয়ে আমাৰ नहीं रुकेंगे और नेशनल हाईवे अथॉरिटी ऑफ इंडिया भी खुद ब खुद हम लोग का जो अभी जो सीबीआई इंक्वायरी चल रहा है ये सीबीआई इंक्वायरी के लिए जो हाईवे अथॉरिटी है ये सब के लिए ब्लेम गेम नहीं होना है तो खुद हाईवे लोग स्टेप लेना है आगे के लिए तो हम लोग को वो लोग गया तो वो लोग का गलती नहीं है अभी लास्ट में वो हम लोग का जो गलती है वो हाईवे का है पूरा पूरी हाईवे नेशनल हाईवे के लिए ही है इतना डिजास्टर हुआ हम लोग का दिमाहासा डिस्ट्रिक्ट में उसमें से कॉम्पेंसेशन अभी तक भी नहीं दिया